అందరికీ నమస్కారం. పలమనేర్ నియోజకవర్గం పలమనేర్ రూరల్ మండలం కేట్ల ఫామ్ గ్రామం యందు కౌండిన్య నది ఒడ్డున వెలసిండి శ్రీ ఏటిగడ్డ యెల్లమ్మ తల్లి జాతర వేడుకల్లో భాగంగా అమ్మవారికి రాత్రి seràసు కార్యక్రమం, తదుపరి పుష్ప పల్లకి సేవా కార్యక్రమాలు జరిగినవి. ఆ కార్యక్రమాలు మనము కళ్ళారా వీక్షిద్దాం.
పలమనేర్ రూరల్ మండలం కేట్ల ఫామ్ కౌండిన్య నది ఒడ్డున వెలిసిన శ్రీ ఏటిగడ్డ యల్లమ్మ తల్లి జాతర వేడుకలను అమ్మవారి శిరస్సు కార్యక్రమం పుష్ప పల్లకి కార్యక్రమం చూసాం కదండి. మరి మన SST ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ ఇచ్చి షేర్ చేసి లైక్ కొట్టి మీ యొక్క కామెంట్స్ తెలపండి. ఉంటాను. నమస్కారం.